హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు ఆర్ఆర్ఆర్ టాక్స్. నాకు మొక్కలు పెంచడం, వాటి పచ్చదనం, పువ్వులు, సువాసన అంటే చాలా ఇష్టం అండి. ఇలా మొక్కలు పెంచడం వల్ల నాకు చాలా సంతోషంగా ఉంటుంది. అంతేకాదండి, మొక్కలు పెంచడం వల్ల పర్యావరణ సంరక్షణ కోసం నా వంతు సహాయం నేను చేస్తున్నాను. ఇది సంపంగి తీగ చెట్టు. ఈ పువ్వులు చూడండి, ఆకాశంలో నక్షత్రాల ఎంత అందంగా తలతల మెరిసిపోతున్నాయో. వాటిలో తేనె ఉంటుందండి. ఆ తేనెకి చీమలు కూడా వచ్చినాయి, చూశారు కదా. ఇక ఈ చెట్టుకి నేను పందిరి కట్టానండి. ఎందుకంటే ఇది తీగ చెట్టు కదా, అందుకని పందిరి కట్టాను. ఆ పందిరికి తీగలు, ఆ తీగలకి గుత్తులు గుత్తులుగా వేరేటువంటి పువ్వులు. ఇక ఇది చూస్తే దీన్ని జాజి చెట్టు అంటారండి. ఇది కూడా చాలా అందంగా పచ్చని చెట్టుగా మొగ్గలతో ఎంత అందంగా ఉందో చూశారు కదా. ఈ పందిరి, ఈ జాజి చెట్లు అంత అందంగా ఉన్నాయో చూడండి.